నమస్తే, నేను మల్లేశ్వరి. ఈరోజు నా చైల్డ్హుడ్ ఫ్రెండ్ వాళ్ళ ఇంటికి వచ్చాను అనమాట. నా కోసం తను పకోడీ ప్రిపేర్ చేస్తుంది. పిండి పప్పు, ఆనియన్స్ 3, పచ్చిమిర్చి, ఇక్కడ ఏంటన్నా అల్లం ముక్క చిన్నది, కొంచెం జీరా, కారం, ఉప్పు, వాము కొంచెం సోడా ఉప్పు చేసావా. అల్లం పచ్చిమిర్చి అందరూ తినలేరు కాబట్టి పేస్ట్ లాగా వేసుకొని మిక్సీలో వేసుకొని పిండిలో కలుపుకోవచ్చు. అది పకోడా అంటే కొంచెం గట్టిగా ఉంటుంది, అందరూ ఇష్టపడరు కాబట్టి దానిలో కొంచెం వాటర్ ఎక్కువ వేసుకొని స్మూత్గా వచ్చేటట్టు పెద్దవాళ్ళు కూడా తినడానికి వీలుగా సాఫ్ట్గా వస్తాయి. బాగుంటుంది. చూపించు. అన్నీ వేసి ఇలా కలుపుకోవాలి. ఇప్పుడు ఆయిల్ హీట్ అయిందో లేదో చూసుకుందాం. హీట్ అయింది. ఇంకొక 1 minute ఈ మీడియం ఫ్లేమ్లో ఫ్రై చేసుకుంటామా? మీడియం ఫ్లేమ్లో ఫ్రై చేసుకుంటాం. బాగుంటుంది. పైన జీలకర్ర వాము వేసావు కాబట్టి అరుగుదల టేస్టీగా క్రిస్పీగా అలా మెత్తగా ఉండవు, గట్టిగా ఉండవు. నేను కూడా తప్పకుండా ట్రై చేస్తాను. చక్కగా ఫ్రై అయ్యాయి కదా, చూస్తేనే తెలిసినవి సాఫ్ట్గా ఉంటాయండి. ఇంకొంచెం గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఉంచుకొని ఇంకా వేగిపోయినాయి తీసేద్దాం. ఎవరన్నా బెస్ట్ ఫ్రెండ్స్ వచ్చినప్పుడు ఇలాంటి వెంటనే ఒక 5 నిమిషాలు ఫ్రెండ్తో మాట్లాడుతూ కూడా చేసేసుకోవచ్చు. ఇప్పుడు మీకు బెస్ట్ ఫ్రెండ్ కోసం చేశారు. మా ఫ్రెండ్ వచ్చిన ఆనందంలో మర్చిపోయాను నేను. ఇందులో కొంచెం కరివేపాకు, కొత్తిమీర యాడ్ చేసుకుంటే ఇంకా బాగుంటుంది. యాగాలి ఇంకా అప్పుడే. ఇంకొక నిమిషం అయితే ఇవి అయిపోతాయి, తీసేద్దాం. ఇందాక కరివేపాకు వేయడం మర్చిపోయాను, ఇప్పుడు కొంచెం ఫ్రై చేసి వేసాను. పచ్చిమిర్చి కూడా ఫ్రై చేసావు కదా, చాలా టేస్ట్గా ఉంటుంది. చాలా బాగుంటుంది. చాలా బాగుంది. ఫ్రెండ్స్ చూసారా, నా ఫ్రెండ్ నా కోసం చేసిన టేస్టీ పకోడీ రెడీ అయిపోయింది. మీరు కూడా ట్రై చేసేప్పటికి 100% బాగుంటుందండి.